여러분 왜 카파도키아 이야기를 더 많이 안 하는 걸까요? 진짜 대박 여행지인데 터키의 카파도키아, 역사와 아름다운 풍경이 만나는 곳이에요. 요정 굴뚝이라고 불리는 신기한 바위 위로 열기구가 둥둥 떠다니는 모습 상상이 되시나요? 인스타 감성 뿜뿜, 완전 인생샷 명소죠. 수천 년 전에 만들어진 동굴집과 지하도시도 탐험해보세요. 터키 하면 또 맛있는 음식을 빼놓을 수 없죠. 헝가리 케밥하고 달콤한 바클라바는 꼭 드셔보세요. 카파도키아는 모험과 역사, 그리고 맛있는 음식이 환상적으로 어우러진 곳이에요. 버킷리스트에 당장 추가하세요. 절대 후회 안 하실 거예요.